아, 좋아요. 아우, 좋아요. 오일 냄새가 확실히 안 나네요. 이게 디젤 차는 엔진 오일을 제때 갈아야 돼요. 이게 좀 더 자주 갈아야 되겠네요. 아유, 이놈의 거 씨발. 내가 이 지입자로 차를 굴리는 사람인데 회사에서 이게 이 차가 내 에마가 이게 지입자로 한 10년 넘었는데 오늘 오일을 갈으니까 이렇게 냄새가 안 나네요. 오일을 자주 갈아야 되겠네요. 여러분 특히 디젤 차들은 오일 자주 갈으세요. 예? 예, 자주 갈으세요. 아주 오일 냄새가 나가지고 아주 민폐입니다, 민폐.